ఫ్రెండ్స్, మీకు ఇవాళ సింపుల్ రెసిపీ అనమాట. వితిన్ మినిట్స్లో అయిపోయే రెసిపీ అండ్ హెల్తీ ఫుడ్ ఐటమ్ చూపిస్తా చూడండి. 2 eggs తీసుకున్నాను. కొంచెం రెడ్ చిల్లీ పౌడర్, కొంచెం హోల్ గరం మసాలా, ఇందులోనే ధనియాలు, జీలకర్ర, లవంగాలు, యాలక్కాయలు, మిరియాలు అన్నీ ఉన్నాయి. కొంచెం జీరా పౌడరు, జీలకర్ర, కొంచెం సాల్ట్, కొంచెం పసుపు, టర్మరిక్. బాగా ఇట్లా మిక్స్ చేయండి. స్టవ్ పైన పెనం పెట్టేసి హీట్ అయింది. హీట్ అయిన తర్వాత అమూల్ బటర్, ఒక బ్రెడ్ని పైన పెట్టేసేద్దాం. ఇలా మూత పెట్టేసేద్దాం. ఫ్లేము తక్కువ పెట్టుకోండి. తక్కువ పెట్టినప్పుడే చక్కగా కుక్ అవుతుంది లోపల సమంగా. ఇప్పుడు మూత తీసేసి ఇప్పుడు మూతం తీసి ఇంకా సర్వ్ చేసుకోవడమే.
కొంచెం ఆనియన్స్, టమాటోస్, కొంచెం కొత్తిమీర. సింపుల్ అయిపోయింది. వేడివేడిగా ఇట్లా తినేసేయడమే. మీకు నచ్చిందా? మరి నచ్చినట్లయితే మీరు ఒకసారి ప్రిపేర్ చేసుకోండి. ఇంకో టైప్లో ఆమ్లెట్ చూపిస్తా చూడండి, ఈజీ రెసిపీలో. ఒక బ్రెడ్ని ఇట్లా పీసెస్గా చేసుకోండి, చిన్న చిన్న పీసెస్గా. ఒక ఎగ్ని తీసుకోండి, ఆనియన్స్, కరివేపాకు, టమాటోస్, కొత్తిమీర, అల్లం వెల్లుల్లిపాయలు చిన్న పీసెస్గా కట్ చేశాను. మనకి హార్ట్ అటాక్స్ ప్లస్ ఇప్పుడు స్టంట్లు వేస్తున్నారు కదా, స్టంట్లు ఏర్పడకుండా బ్లడ్ క్లాట్ కాకుండా ఉంటుందన్నమాట. స్టంట్లు వేయించుకునే అవసరం ఉండదు ఈ వెల్లుల్లిపాయలను ఎక్కువగా వాడడం వల్ల. అల్లం వల్ల జలుబు దగ్గు రాకుండా ఉంటుందన్నమాట. పచ్చిమిరపకాయలు, కొంచెం హోల్ గరం మసాలా పౌడరు, రెడ్ చిల్లీ పౌడర్, కొంచెం సాల్ట్, పసుపు, స్టవ్ పైన పెనం పెట్టి వేడైన తర్వాత అమూల్ బటర్, మనం మిక్స్ చేసుకున్నాం కదా ఎగ్, దానిపైన ఈ బ్రెడ్ పీసెస్ని డెకరేట్ చేద్దాం. ఇట్లా మూత పెట్టేసేద్దాం. ఒక 2 మినిట్స్ అట్లా కుక్ అవనిద్దాం తక్కువ ఫ్లేమ్లో, సిమ్లో. ఇప్పుడు ఇంకో ఎగ్ తీసుకొని కొంచెం గరం మసాలా, కొంచెం సాల్ట్, కొంచెం పసుపు, కొంచెం రెడ్ చిల్లీ పౌడర్ ఇట్లా మిక్స్ చేయండి. మూత తీసేసి
కొంచెం ఆయిల్ వేద్దాం. మనం కలిపి పెట్టుకున్న ఎగ్ని దీని మీద వేసి ఇట్లా పైన ఈ ఆమ్లెట్ని వేసేద్దాం. ఇట్లా పోలిచ్చేద్దాం. మూత పెట్టేసి ఒక 2-3 మినిట్స్ కుక్ అవనిద్దాం. స్టవ్ ఆఫ్ చేసి ప్లేట్లో సర్వ్ చేసుకోవాలి. ఆనియన్స్, టమాటోస్, కొత్తిమీర. నచ్చిందా మీకు ఫ్రెండ్స్? నచ్చినట్లయితే మీరు కూడా ఒకసారి ప్రిపేర్ చేసుకోండి. చాలా ఈజీ ప్రాసెస్. వేడివేడిగా ఈవినింగ్ టైంలో, మార్నింగ్ అయినా తినొచ్చు, బ్రేక్ఫాస్ట్గా, స్నాక్గా అయితే బాగుంటుంది. నచ్చితే మీరు కూడా ఒకసారి ప్రిపేర్ చేసుకోండి. ఈ 2 టైప్స్లో మీకు ఏ టైప్ నచ్చినా ఈజీగా ప్రిపేర్ చేసుకోండి. ఈవినింగ్ చాలా ఈజీ ప్రాసెస్. సో ఫ్రెండ్స్, ఎగ్ అనేది మనకి మంచి డి విటమిన్ ఉంటుంది, ఏ ఉంటుంది, కాల్షియం ఉంటుంది, బ్రెడ్ కూడా వీట్ ఉంటుంది కాబట్టి ఫైబర్ ఉంటుంది. మంచి హెల్తీ ఫుడ్ ఐటమ్. సో నచ్చినట్లయితే మీరు ఒకసారి ప్రిపేర్ చేసుకోండి. నా ఛానల్ మాత్రం సబ్స్క్రైబ్ చేయడం మర్చిపోకండి. లైక్ చేయండి, షేర్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్ మై వీడియో ఫ్రెండ్స్. పిల్లలకి ఇలాంటివి సాటర్డే కానీ సండే కానీ తప్పకుండా ప్రిపేర్ చేసి పెట్టండి. ఓకే, బాయ్.